మన జీవితమంతా వెలుగులకే కదా సాక్ష్యం. ఈ దీపావళి ఆ వెలుగులకు కొత్త అర్థం తీసుకొస్తుంది. ఎందుకంటే ఇది కేవలం ఫెస్టివల్ కాదండి, ఇది ఎమోషన్. రాజమండ్రిలో ప్రతి గల్లీ వెలుగులతో నిండిపోయాయి. కాని కేబీ లగ్జూరియాలో మాత్రం ప్రతి క్షణం వెలుగులతో నిండుతాయి. మార్బుల్ ఫ్లోర్స్ మీద దీపాల వెలుగులు, చాండిలియర్స్లో స్పార్కిల్స్, మన ఫేసెస్లో స్మైల్స్. ఇక్కడ లైట్ అనేది డెకరేషన్ కాదు, అది లైఫ్ స్టైల్. ఈ దీపావళి లైట్ని సెలబ్రేట్ చేయండి, లవ్ని షేర్ చేయండి, లగ్జరీని ఎక్స్పీరియన్స్ చేయండి కేబీ లగ్జూరియాతో. కేబీ లగ్జూరియా, లగ్జరీ అన్వెయిల్డ్. విషింగ్ యూ అండ్ యువర్ ఫ్యామిలీ a bright and beautiful Diwali.